ދިޔަ މި ކޯހުގަ ޖުމްލަ 27 މީހުން ބައިވެރިވި. ވޯޓަރ ސްޕޯޓްސް އިންސްޓްރަކްޓަރުން ތަމްރީން ކުރުމަށް ބޭއްވި މި ކޯހުގަ މައިގަނޑު ގޮތެއްގަ ބުނެދީފަވަނީ ވޯޓަރ ސްޕޯޓްސް ކުޅިވަރުތައް މެނޭޖް ކުރާނެ ގޮތާ މީހުންނަށް ހިދުމަތް ދޭނެ ގޮތާ ބެހޭ ގޮތުން. މި ކޯހަކީ ޖަރުމަނުވިލާތުގެ އެސޯސިއޭޝަނެއް ކަމަށްވާ VDWSއާ ގުޅިގެން ކުރިއަށް ގެންދިޔަ ކޯހެއް. މި ކޯހުގަ ކިޔަވައިދިނީ ކަތަމަރާން، ވިންޑް ސާފިން، ސްކޫލް މެނޭޖްމަންޓް އަދި ކައިޓް ސާފިން ފަދަ ކުޅިވަރުތައް. މިއީ ރާއްޖޭގަ މިފަދަ ކުޅިވަރުތަކަށް ދިވެހި އިންސްޓްރަކްޓަރުން އުފެއްދުމުގެ މަޤްޞަދުގަ ކުރިއަށް ގެންދިޔަ ކޯސްތަކެއް ކަމަށް ކުރެއްދޫ ރިސޯޓުން މަޢުލޫމާތު ދެއްވޭ. އަދި މި ކޯހުން ފާސްވުމުން VDWSއިން ދެވޭ ލައިސަންސަކީ ދުނިޔޭގެ